މިހާރު މިއުޅެނީ ކޮންމެ ކުއްޖެއް ވަކިވަކިން ސްޓޫޑިއޯ ތެރޭގެ ކުއްޖެއްގެ ލަވަކިޔުމުގެ ހުނަރު ހުރިވަރު ކޮންމެސް ވަރަކަށް ޓެސްޓު ކޮށްލަން ވެގެން. މިފަހަރު މިހިރީ ޒުމާ. ޒުމާ ކޮން ލަވައެއްތަ މި ކިޔާދެނީ؟ އާދޭސް ކިޔާ ލަވައެއް. އާދޭސް ކިޔާ ލަވައެއް. ކާކު ކިޔާފަ އިން ލަވައެއް؟ ދެ މީހުން ކިޔާފަ އިނދެ. ކޮން ދެ މީހުންނެއް؟ ޝާނީއާ އިބްރާހިމް ނަޖީބު ކަންނޭނގެ. ކޮންމެސް މީހަކު ކިޔާފަ އިންނެ. ކޮންމެ ގޮތެއް ލަވަ ޒުމާ ވަރަށް ރީތި ދޯ؟ ކިޔާބަލަ ތަންކޮޅެއް. މާ ސީރިއަސް ކޮށް ހަމަ ކިޔާލަ، ހަމަ ބޭނުންވާ ގޮތަށް ހަމަ ލޯ މަރާލާފަ ކިޔާލަ. ތީ އުއްމީދޭ މަގޭ، ރާސްތާއޭ މަގޭ، ހިތާ ފުރާނައިގެ ދިރުމޭ. ތީ ނޫންހޭ ރޭ ދުވާ މަގޭ. ތީ ދެން ނޭނގުނޭ. ނޫނޭ، ނޫނޭ. ރަނގަޅޭ، ރަނގަޅޭ، ރަނގަޅޭ. ހަނދާން ނެތުނީ. ފުރަތަމަ ފަހަރުތަ؟ ފުރަތަމަ ފަހަރު، ފުރަތަމަ ފަހަރާ ބަލާ ވަރަށް ރަނގަޅޭ ބުނެވޭނެ ދެން ލަވަ ކީ. ދެން މި ދާއިރާއިން ޒުމާ އެއްވެސް ކަހަލަ އިންޓްރެސްޓެއް ހުރިއްޔާ ބުނެވިދާނެ ޒުމާ އަދި ކުޑަކޮށް ޓްރޭން ވެލައިގެން ހަމަ ފުދޭވަރަކަށް ރީއްޗަށް ލަވަ ކީދާނެ ޒުމާ. މިފަހަރު ސްޓޫޑިއޯގަ މިހިރީ ތިއްތި. ތިއްތި މި ކިޔާލަދޭން ބޭނުންވާ ލަވަޔަކީ އިނގިރޭސި ލަވައެއް މިފަހަރު. ތިއްތިގެ ހުރިވަރު ވެސް ބަލާލަންވީ. ކިޔާބަލަ. ހަމަ ވަރަށް އެއްގޮތަކަށް ވެސް ހިފަހައްޓާނެ ކަމެއް ނެތް، ހަމަ ފްރީކޮށް ހަމަ ކިޔާލަން. She got smile that it seems to me reminds me of childhood memory where everything was great as bright blue sky. Now and then when I see her face, she takes me away to that special place. And if I stay too long, then I އިނގޭ ދޯ؟ ދެން އޮޅެނީ. އެހެންދޯ؟ އަނެއް އިނގިރޭސި ލަވަތަ ބޮޑަށް ކިޔާ ހިތްވަނީ؟ އަޑުއަހަނީ ވެސް؟ ދިވެހި ލަވަ. ދިވެހި ލަވަ. އެހެން ވެއްޖެ ދިވެހި ލަވައެއްނު ކިޔަންވީ. ދެން ދިވެހި ލަވަ އެއްބައި އެނގޭނެ، ވަރަށް އޮޅޭ. މައްސަލައެއް ނެތް، ތި އެނގޭ ބައި ކިޔާބަލަ. ކޮން ލަވައެއް ކިޔަންވީ؟ ކޮންމެ ލަވައެއް ވެސް މައްސަލައެއް ނެތް. ހަމަ ވަރަށް ފަސޭހައިން ކިޔާލެވޭ ކަހަލަ ލަވައެއް. ނުވެސް އާދޭ ވެސް ލަވައެއް ބޮލަށް ވެސް. އެހެންދޯ؟ އެހެން ވެއްޖިއްޔާމު ދެން މި ތި ކީ ލަވައިން ނިންމާލަން ވީތަ ނޫނީ އިތުރު ލަވަޔަކަށް ބަލާން ކެރޭނެދޯ؟ މަޑުކުރޭ، ދިވެހި. އެބަ އާދޭ ދޯ؟ ހަނދުނާ. ނޭނގެ. ނޭ، ދޯ؟ ނިންމާލި. ނިންމާލި. އެހެންވީމަ މިހާރު އަނެއް ދެންމެ ތި ކީ އިނގިރޭސި ލަވައެއް ބަލާއިރު، އިނގިރޭސި ލަވަ ތި ކީ މިއުޒިކް ނެތީމަ އެއްވެސް ވަރަކަށް އުނދަގޫވިތަ؟ އުނދަގޫތަ ވީ ނޫނީ ފަސޭހަތަ؟ އަބަދު ދޯ އެއްވަރަށް ކިޔާތީވެ ދޯ. އޯކޭ. ލަވަޔާ އެއްވަރަށް ކިޔާ. އެހެން. މިހާރު އަސްލު ކީގޮތް އެހާ ގޯހެއް ނޫން އިނގޭ. ހަމަ ދެން އަނެއްކާވެސް ބުނެވޭނީ ޕްރެކްޓިސް ކޮށްލާ އަދި މި ކަމަށް ދެން ބޮޑަށް ސީރިއަސްކޮށް ވިސްނާންތާ ދޯ. މިހާރު ކީ ވަރުން ވަންޏާމު ހަމަ ގޭތެރޭ ލަވަބާޒީ ކުޅެ ހަމަ އެއްވަނަ ބުނެވިދާނެ. އިނގޭ ބަރާބަރު. ތި ރީތި މޫނު ބީހިލުން އެދޭ. ތި ތުންފަތުން އުފާ ލިބުން އެދޭ. ހޯދަން ދެން މީ ލޯބިވާ ވަރުން. ދެން ނޭނގެ. ތިވަރު ބުނަ އަސްލު އޯކޭ އިނގޭ. ދެން މިހާރު މި އެހާ ބޮޑަށް ދެން މި ކޮންމެހެން ލަވަ ކިޔާ ހިތެއް ނުވޭތަ ދޯ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެން އެއީކީ މައްސަލައެއް ނޫން. އަސްލު އެ ލަވަ އެވަރުން ވެސް ހަނދާން ހުރޭ. އެވަރުން ވެސް ދޯ؟ އެހެންވެގެން މި އެހެންވީމަ ހަމަ ބޮޑަށް ހަމަ ތި ދާއިރާ ހަމަ 100% ކޮންސެންޓްރޭޓް ކޮށްލާން ދާން. ލަވަ ކިޔަން. އޮހޮ، ލަވަ ކިޔުމަށް މޮޑެލިން. ލަވަ ކިޔުން ދޫކޮށްލަން ޖެހޭނެ ކޮންމެސް ކަހަލަ. ދޯ؟ އޯކޭތާ ދޯ؟ ބަރާބަރު. ޗެލެންޖުގަ ތި ޗެލެންޖެއް ގޮތަށް ތިކަންތައް ނަގާން ތި ކޮށްލީ ތި ވަރަށް ސަޅި. އޭ ތި ވަރަށް ސަޅި. އެހެންވީމަ ދެން އަދި މުސްތަޤްބަލުގަ ލަވަ ކިޔަން ނޫނަސް އަޑު އަޅަން ދޯ؟ ކޮންމެސް ކަހަލަ ފިލްމަކަށް ވެސް ރަނގަޅުވާނެ. އަޑު ހަޑިއެއް ނޫނޭ. އޯކޭ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. އެބަ އިންނާނެ، އެބަ އިންނާނެ، މައްސަލައެއް ވެސް ނޫން. ފަށަން. ފަށަ، ފަށަ، ފަށަ. I've always been the kind of girl that hid my face, so afraid to tell the world what I've got to say. But I had this dream. inside of me. I'm gonna let it show. It's time to let you know, to let you know. This is real, this is me. I'm exactly where I'm supposed to be now. Gonna let the light shine on me. ވަރަށް ސަޅި އިނގޭ. ވަރަށް ސަޅި. ނަށާލާފަ ވަރަށް އެންޖޯއި ކޮށްލާފަ ކިޔާދިނީ. ވަރަށް ސަޅި. އެހެންވީމަ މީ ކީކޭ ބުނާނީ؟ ވަރަށް ކުޑަކުޑަ ހަމަ ތަމްރީނެއް ދެން ބޭނުންވާނެ ތިޔަށް ދެން. ވަރަށް ސަޅި. ހީވެސް ނުކުރަން ދޯ ތިހާ ރީއްޗަށް ލަވަ ކިޔާނެކޭ. ރީތި ތަނެއް. ވަރަށް ރީތި. ރީތި، ރީތި، ރީތި. Thank you. ދެން އަދި އިތުރަށް އެކަމު ޖެހޭނެ ކުޑަކޮށް ފަރިތަކޮށް މިކަހަލަ ކަންތައްތައް ކުރީމަތާ ދެން އިތުރަށް ރަނގަޅުވާނެ ދޯ. މިހާރު ތިޔަ ފުރަތަމަ ޓްރައި ކަންނޭ ދޯ ތިގޮތަށް. ވަރަށް ސަޅި އެހެން އެއާ ބަލާފަ އިނގޭ. ބަރާބަރު. ތެންކް ޔޫ. ތެންކް ޔޫ. އެ ޒަމާނާ ވަގުތު ދިޔައީ. އޭ، ނޫނޭ، ވަރަށް ސަޅި ކުރޭ. ވަރަށް. އޭ، ހަމަ ހުވާ، ހުވާ. އަދި ފަހަރު، އަދި ފަހަރު. އަދި ފަހަރު، އަދި ފަހަރު ޓްރައި ކުރޭ. ވަރަށް ސަޅި، ވަރަށް ސަޅި. އެ ޒަމާނާ ވަގުތު ދިޔައީ ހާދަ ނުފިލާ ހަނދުމަތަކެކޭ. އޯކޭ، ދެވަނަ. ބަރާބަރު، ބަރާބަރު ކުރިއަށް ގެންދާ. އަދި ކުރިއަށް ގެންދާ. ރީތި، ރީތި، ރަނގަޅު. ދެން ކޮން ތަނެއް ދެވަނީ؟ އަނދިރި ރޭ. އަނދިރި ރޭ ރޭ. މެދި އަޑު. އަޑު ދަނީތަ ރަސްތަ؟ އަޑު ހިފާއްޓާ. އަޑު ދިޔަކަ ނުދިޔަ ގޮތުގަ. އަނދިރި ރޭ ރޭ ވިދާ ތަރިތައް. ދަނީނު؟ އެހެން ދާނެ، އެހެން ދިޔަ. ދެން އިންނަ ތަނެއް ނެތް. އެކަމު ތި ކިޔާ ތަންތަންކޮޅު ވަރަށް ރީތިކޮށް ތި ކިޔަނީ އިނގޭ. އެހެންވީމަ އަސްލު ތި ލަވަ އިނގޭ ނަމަ މަށަށް ހީވޭ ވަރަށް ރީއްޗަށް ކިޔާނެ. ދެން ބިރުން ނުހުރި ނަމަޔާ، އިނގޭ ނަމަޔާ، އޯކޭ ވާނެ ދޯ. ވަރަށް ސަޅި ވާނެ. އޯކޭ ދޯ. ވަރަށް ރަނގަޅު. ދެން އިތުރަށް ދެން މި ދާއިރާ ކޮންމެ ބޭނުމެއް ނުވޭ ދޯ އެކަން ކުރިއަށް ދާކަށް. މި ލަވަ ކިޔާ. ގެންޏާމު އޯކޭ. އޯކޭ ދޯ. ތިބުނެ ރީއްޗޭ ޝީވެސް ބުނެފިޔާ ދެން. މިހާރު ބުނެ އަސްލު އެ ކީ ގޮތުން ވާހަކައަކީ ދެން އެކި ތަންތަންކޮޅު އެ ބަނޑިތައް އައި ގޮތާ އެހާ ވަރަށް ވިސްނާފަ ހުރީމަ ތާ އެ ތަންކޮޅު ކިޔޭނީ ވެސް ދޯ. އޯކޭ. ވަރަށް ރަނގަޅޭ އިނގޭ. ވާނެ އަސްލު. ރަނގަޅު. ބުނަށޭ ލަވަ ކިޔާނަ. މިހެން ވެސް. އޯކޭ ދޯ. މައްސަލައެއް ނެތް، މައްސަލަ ދަރާ. އެ ޒަމާނާ ވަގުތު ދިޔައީ ހާދަ ނުފިލާ ހަނދުމަތަކެކޭ. އަނދިރި ރޭ ރޭ ވިދާ ތަރިތައް ފެނުނީމާ ހަނދާން ގާވޭ ހިތުގަ ޖެހޭ. ވަރަށް ސަޅި އިނގޭ. ވަރަށް، ވަރަށް. މިހާރު ވެސް ލަސްވެއްޖެ ކަންނޭނގެ މިހާރު ތި ލަވަ ކިޔުމަށް އެއްގޮތަކަށް ހަމަ އިންޓްރެސްޓެއް ނެތްތަ؟ ނޫނޭ، ވަރަށް ލަވަ ވަރަށް ލަވަ ކިޔާ ހިތްވޭ ދޯ؟ ސީރިއަސްކޮށް. އެކަން އެނގިއްޖެ މިފަހަރު. ވަރަށް ސަޅި އިނގޭ. މިހާރު ދެން މިސާލަކަށް ތި މޮޑެލް ޝޯގެ ދެން އެއްވަނައަށް ގޮއްސިޔާ ދެން ދިޔައީތާ ދޯ؟ ދެން ނުގޮއްސިޔާ ވެސް ގުޅާނެ އަހަރުމެން. ގުޅައްޗޭ. ވަރަށް ރީތި ލަވަ ކީދެ. މި އެ ލަވަ ވަރަށް ދުވަސްވެއްޖެތަ ހަމަ ޕްރެކްޓިސް ކުރާތާ މިހެން އެކަނި ފާހާނާގަ؟ ނޯ، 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 ނޯ. އޯކޭ، އޯކޭ، ވަރަށް ސަޅި އިނގޭ. ތެންކް ޔޫ. މިހާތަނަށް މިކޮޅަށް އައި ކުދިންގެ ތެރެއިން ބުނެވިދާނެ ދެން ފުދޭވަރަކަށް ރަނގަޅު ހިސާބެއްގައި ތިހިރީ ލަވަ ކިޔުމުގެ ކަންތައްތައް އިނގޭ. ތެންކް ޔޫ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ދީފަ ބުނެލާތީ އެދުމެއް ވެދާނަމޭ މިތާނގަ ޖާނުވަންޏާ. ހީވިޔޭ ލޯބި ގެއްލޭނެހެން. ވީމަ އަހަރެން ތެދު ހާމަކުރީ ދެން މިތާ. ލޯތްބަށްޓަކާ އެ ބުނޭ ވޭ ލޯބިވޭ. ތީ އެ މަންޒިލް ވެދޭނަން ޝިފާ. ވެދާނަމޭ މިތާނގަ ޖާނުވަންޏާ. ޔާރަށް ނޫނީ އުފަލެއްވެސް ނެތޭ. ވީމަ އަހަރެން ތެދު ހާމަކުރީ ދެން މިތާ. ވަރަށް ސަޅި އިނގޭ. ޕްރެކްޓިސް ކޮށްލީތަ ހަމަ ތި ލަވަ؟ ނޫނޭ، އަބަދުވެސް ލަވަ ކިޔަން. އެހެން. ހާސްވާއިރަށް ލަވަ ކިޔަނީ. ހާސްވާއިރަށް ލަވަ ކިޔަން. ހާދަ ތަފާތު ގޮތެއް މިވީ. ހާސްވާއިރަށް ލަވަ ކިޔޭ ކުއްޖެއް ދޯ. އެހެންވީމަ މި ވަރަށް ހާސްވެފަ ހުންނާނެ ދޯ މި ދާއިރާއަށް ނުކުމެއްޖިއްޔާ. Not really. އެހެން. އަނެއް ކާމް ޑައުން ކޮށްލަން ލަވަ ކިޔަނީ. އެހެން.